1학년 3반 강호맹입니다. 이 노래가 제가 만들었습니다. 어제 가이드송하고 에바랑 나왔는데 어제 숙소에서 조금 연습을 해봤는데 아 이게 잘 안되더라구요. 3반이요? 3반입니다. 3반. 3반 3반. 본인이 만드시고 가사도 쓰시고 아니지. 이 노래는 집 나오면 정자라는 분이 만드신 노래인데요. 가이드송이 며칠 전에 나왔습니다. 그래서 제가 오늘 처음 불러봤습니다. 이제 녹음이 들어갔습니다. 곧 나올겁니다. 아 아직 그러면 점심으로 발매된건 아니고? 곧 나옵니다. 가수는 정자에요? 가수 이름이? 김정자. 아아 네. 저 지인입니다. 아하하하 아 본인이 김정자는 지인이죠? 아 맞다. 큰일날 뻔했네요. 그래서 이제 이 노래를 많이 사랑 좀 해주십쇼. 예. 감사합니다. 합수 맞다. 아 generations 여기다가 여기다가 아하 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 하! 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 왔다! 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 너 고무지네 오! 오! 오!! 고싸렐라 고싸렐라 왔다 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 신나는 선물하 하하 하… 신 instale는 주의식으로 하 하하! 선배님 인생 나는 먼저 타스킹 공정 잊어버린 놀고 천자야, 이새, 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 이새 천자야, 모동녀 멋지게 놀아보자 멋지게 놀아보자 아이야, 아이야! 와우! 황바, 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 황바 하하하하 멋지게 놀아보자 하하하하 봄, 여름, 하루, 겨울 계절이 바뀌었고 아침에 가두면 제일 먼저 생각나는 보고 싶은 친구, 천자야, 이새 눈물고 정정복을 지내 하이, 하이! 멋지게 놀아보자 멋지게 놀아보자 하야, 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 하야! 신나게 웃어보자마 하하! 신나게 춤을 추워 하하하! 상탄멀쩡이 자식 멀쩡고 빌려 버린 놀고 천자야! 천자야! 이 자야! 이 자야! 하이, 하이, 하이! 즐겁게 놀아보자 하하, 하하! 멋지게 놀아보자 하하, 하하! 신나게 웃어보자 하하, 하하! 신나게 춤을 추는 하하, 하하! 하하, 하하! 남편 걱정 자식 멀쩡고 빌려 버린 놀고 정자야! 이 자야! 하하, 하하! 손이 살려버려 버려 그 노래 놀아보자 하하, 하하! 멋지게 놀아보자 하하, 하하! 멋지게 놀아보자 하하, 하하! 하하! 하하, 하하! 하하, 하하! 선발 화이팅! 하하, 하하! 하하, 하하! ft 하하, 하하! 오늘도 난 또 한 번 더 고고 지내면 웃긴 나는 꽃날을 들고 안다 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 신나를 써보며 하하하 신나를 좋아주며 하하하 나 한 번 더 다시 걸어가는 긁어버리고 하하하 정자야! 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 모든 걸 멋지게 놀아보자 하하하 멋지게 놀아보자 안다 안다! 와우! 하하하하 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 봄, 여름, 바흘, 겨울 계절이 바뀌어 오우야! 하! 아침에 같으면 제일 먼저 생각나는 보고 싶은 친구 정자야! 정자야! 구싱 escuro 어디로 이거 발을ева 가야돼 하하하하 인ند 나한 relieved 어젯 하하하 사실 독특aco 거疼une 및 열어 сор 청자야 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 모른대여 하하하 멋지게 멍하던가 하하하 심하게 웃어보자 하하하 심하게 웃어보자 하하하 심하게 춤을 추는 하하하 하하하 남편 걱정 자식 걱정 인정 걱정 청자야 청자야 하하 미바야 하하 청자야 모른대여 심하게 웃어보자 하하하 하하 멋지게 멍하던가 하하하 하하 멋지게 하하 하하 선발 화이팅!